진 누군가의 발을 잠시 떠올리고 구멍 뚫린 멀쩡한 옷을 입은 내가 이상해지고 멀쩡한 옷을 입은 내가 이상해지고 내게 처진 누군가의 발을 잠시 떠올린다. 감사합니다. 오늘 이렇게 자리 만들어주시고 공연에 힘써주신 언플러그드
선생님들께 감사드리고요. 이 공연에서 이런 이야기들을 들어주셔서 감사합니다. 이어지는 신하영님의 공연 너무 재밌을 것 같고요. 저는 이제 맥주 마시면서 몽상하는 마음으로 공연 한번 즐겨보겠습니다. 어느덧 2월의 시작이고요. 행복할 겁니다. 감사합니다.